สบายดี สบายดี ยามแลงๆ มาหาแม่เฒ่ามายืมล้อ ยืมล้อได้แม่เฒ่า สิไปเอาไม้สั่งไฟก่อน โอ้ ได้หน่อไม้มาแต่ไสแม่เฒ่า สบายดีแม่เฒ่า ไปนั่งเฮ้ย เอามา เออ คิดว่าเจ้าเมือเลย ขอดถ่านแล้วเป็นที่เรียบร้อยเนาะ แล้วเรียบร้อย อ๋อ โอ้ แอ้มเองบ่นะฮะแม่เฒ่า แอ้มเองเลย เออ นอนอยู่หั่นบ่ นอนห้าคืน โอ้ เฮ็ดตูบนั่งหลิ้นเฮ็ดเอง เฮ็ดเอง เออ เก่งอีหลีแม่เฒ่าเฮ็ดเอง พอได้นั่งหลิ้นแม่เฒ่าเนาะ พอได้นั่งหลิ้นเฮ็ดตาไป น้อยอยู่หัก โอ้ แม่เฒ่าเก่งเด้อ คืนนี้น้อยหั่นผู้เดียวเนาะ เออ ยังมาขี้อีหน้ากับมันอัดประตูเดินหุง เออ นอนอยู่นอกหั่นแหละ นั่นแหละ โอ้ ขุดเองเฮ็ดเองเลย เอาไม้ก่ายเอง โอ้ เก่งแม่เฒ่า พอได้ห่มเนาะแม่เฒ่าเนาะ พอได้นั่งหลิ้นกัน อ๋อ เขายังบ่มาเอาบ่ ถ่านยังขายบ่เบิด ยัง อ๋อ เอาไม่ทันไม่ดัง ขอบใจ เฮาสิยืมล้อไปเอาอัน แล้วก็ ไม้สั่งไฟก่อน มันสิค่ำ มันแดดแล้ว ยามมื้อแลง เออ สิไปยู้เอา 10 ปลายลำนะ 15 ลำ พอได้มาเฮ็ดฮั้วอ้อม แล้วก็สิปลูกผัก ได้เห็นหุงเชิงโคกก็เม็ดแล้วว่าอยู่ไม่ชอบ เออ เจ้าไม่อยู่อย่างเนี้ย เออ มันเฮามาก่อนแล้วจึงสากแม่เฒ่า แล้วถ้าจะ เออ ฝนก็บ่ตกเนาะแม่เฒ่าเนาะ บัดนี้ก็มาแก่เอาเนาะพี่น้อง จับภาพสองก็บ่ได้บ่ สิย่างฮอด 15 เทื่อพุ้น โอ้ย โอ้ย เพิ่นจักย่างฮอด 15 รอบพุ้นนะพี่น้อง เบาจำม่ำคนเก่ง แนวใดวะ หึ ตอนนี้เฮาก็ขึ้น เฮาขึ้นเป็นที่เรียบร้อย ก็สิมัด ให้แม่น้องตัวน้องมัด บ่าจะมาสิยู้ตัวน้อง แบบยังอวยก็อวยมา ชอดเข้ากันก็ ก็ใช้บอลเหล็กแปะๆ นี่ บ่พุ้น ตัวพุ้น ตัวพุ้น เออ สุดพุ้น ได้นะ ขอสัก เพราะว่าอย่างอันหัวมันพุ้น บ่เป็นหยัง อยากได้ ไป มาทอง ตอนนี้ให้แม่น้องโตโน่เพิ่นขี่มอไซค์ บ่าจะม่ำสิยู้ โอ้ หนักกว่านี้ได้ หนักกว่านี้ได้ จับทีก็ได้ อ่า ได้ ได้มานะ มา เบิ่งก่อน มาจับให้ ตอนนี้เพิ่นก็ยู้มาแล้วเนาะ หมากะเห่าเลย คอยยู้ลงมา หนักบ่ หึ มันยาวโพดพี่น้องเอ้ย เอื้อบ่ได้ ไว้ได้บ่ มันยาวโพด ตัวนี้ราคา ถ้าคนสิฮอดเฮือนก้ม เป็นคนหลังกอมแล้วบ่จัก เพื่อสิฮอดเฮือน ข้อยย่านไม้มันตัวนั้นมันตำมันน่ะ มันสิ อันน่ะเจ้าหั่นนะเอ้ย มาจับตรงกลางๆ มันสิ เมื่อยบ่ ว้า ยังอีกไกลพี่น้องเอ้ย เฮ็ดได้หาเครือบ่บัดนี้ เจ้าสิมัดตัวใด หึ มัดตัวนี้ควบกันบ่ได้บ่ มัดตัวนี้ ก่ายเทิงเบิดเลยเด้อ เอาไม้ก่ายเทิงๆ มัด ก่ายแบบใด เทิงตัวนี้ บ่ได้ เอาไม้ก่าย เอาไม้ก่ายเทิงพี่ ก่ายคือแบบนี้ ยังไกล คันสิจ้างเพิ่น 15 ลำนี่ เพิ่นก็เอาละ 200,000 300,000 พุ้น กินบ่น้ำ กินน้ำก่อน คนเมื่อยแฮง เพื่อสิฮอดเฮือนยังอีกสองโค้ง เมื่อยแฮงบ่ มันเอา กูไปถ่ายอยู่ข้างหน้า วิดโค้งนี้ยังอีกโค้งหนึ่ง ยังไกลอะพี่น้อง ลงจากนี้ก็ไปอีกประมาณหลักหนึ่ง ส่วนสิฮอดเฮือนก็ประมาณ 2 หลักแหละ เป็นเมื่อยแล้ว เป็นเมื่อยเลย แฮง เอ้ย ยังโค้งหนึ่งพี่น้องเอ้ย โค้งนี้แล้วก็ปล่อยลงค่อยไฮ่นา วิดโค้งนี้ มันค่อยปล่อยลงมา นี่คือเท้าแอวไว้ เจ็บแอว ระวังมันตำอันนั้นเดี๋ยวมันตำหนาเด้อ ไปจับอยู่ปลายมันนะเด้อ สิเอาลงค่อย ได้บ่ ค่อยๆ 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 มันขาดเลยเด้ฮะ ค่อยเด้อ มันขาด คนเก่งเปลี่ยนกัน ซื่อๆ ซื่อๆ ค่อยๆ ค่อย ค่อยขาเลย ลอย เขาเมื่อยก่อน ใกล้สิฮอดเฮือนแล้ว แนมเห็นแหละ เมื่อย กินน้ำใส่ให้ เฮ้ย จังได๋กะซื่อ เพื่อสิได้สวนผักเนาะ เอา จักหน่อยกะฮอดเฮือนฮอดซาน เฮาพักผ่อน มื้ออื่นเฮากะยังเหลือฮั้วเนาะ ฮั้วเฮาตัดเอา แล้วเฮากะขุดหลัก แล้วเฮาจึงผ่าเคิ่ง ผ่าเคิ่ง เอาลวดมัดเอาเนาะ นี่ ในย้อนนั้นรอแม่เฒ่าเด้อนี่ แม่เฒ่าเพิ่นก็ยังบ่ทันเมือ เอาน้ำให้แม่น้องโตโน่กิน แพงกัน ทุกข์สุขก็อยู่นำกัน แม่ยามโตโน่มื้อวานนี่กะ สิมัวๆ แหน่จักหน่อย มาแล้ว ตะเว็นกะตกดินแล้วเนาะพี่น้อง เดี๋ยวสิฮอดเฮือน ยังอีกไกล หากแนมเห็นแล้วเฮือนน่ะ พู้นแหล้วพี่น้องเอ้ย มันก็ไกล สิไปสอนบ่แม่เฒ่า บ่มีของกินบ่ อ๋อ โดย โดย อ่ะ สอนลองเบิ่งแม่เฒ่าเอ้ย บ่ไหว อยากสอนถอยอยู่แม่เฒ่าเอ้ย สิเป็นวินแหละ ยู้มาแต่พุ้น สอนแหน่นะ หาสิเบิ่งนำ ว่าสิหมานบ่ หาสอนเบิ่งดู น้องแอนนาหมานบ่ พอได้กิน ได้กะปู ได้หยังก็เอาเนาะแม่เฒ่า เมือบ่มื้ออื่นแม่เฒ่า หรือยังอยู่ ถ้าขายถ่านแล้วพุ้นแหล้วเนาะ เอา นี่แหละชีวิต เอา สู้ไป ดิ้นรนกันไป หมุนออกอีก หมุนก่อน หมุนก่อนแอนนา ไปก็ล้มล่ะ ล้มแล้ว กว้างแล้วมันจึงถืก หมุนออกแม่เฒ่า มันกว้างมันจึงถืก มันโต่งเด้ อ่ะ มันหมานเด้อเนาะแม่เฒ่าเนาะ มันหมานให้แน่ สิจับคู่ให้ ขึ้นพุ้นเลยบ่ พอดีแม่เฒ่าเพิ่นมาสอน อ่ะ มันหมานถืกบให้แน่ ถืกบให้แม่เฒ่าแน่เด้อ ง่ายสูงเด้อ ได้ลูกกบลูกหัวบ่ นี่เลย บ่มีแม่เฒ่า บ่มี โคตร คือจะครบอยู่นะ มีบ่ ขึ้นมาเบิ่งดู นี่นะ มีอยู่ปดอ่ะ ได้อยู่บ่ ขี้ควายนั่นแหละ ย่างอยู่ร้อนๆ มีหยังสินกะจีอ่ะ แกะ เออ อยู่ที่นอน พึ่งออกกว้างๆ เด้อ โอ้ย แมงตัวน้อยอยู่ ยังน้อยเนาะ ให้ถ้วยน้อยหนึ่งก็ยังไข่ได้พอแม่เฒ่ากินแลง โอ้ย เอา มีอยู่ มีสามห่อ สิย่างมาให้ บ่ ปลาเนี่ยเด้ ปลาสุกเนี่ยเด้ โอ้ ปลาส้มนะบ่ แบ่งมาให้แม่เฒ่านี่ เราบ่มี ตัวอยู่ในถุง อยู่ในจานค่ะ เริ่มเมื่อแล้วก็เอามาให้แม่เฒ่า นี่กินเพิ่น บ่ได้กินหยังคืนนี่ ชามค่ำนี่ก็พอดีแค้นข้าว เออ พอดีแค้นข้าวแล้วก็เลิกย่าเลย หากปลาอันน่ะ หากุ้ง หาหลายๆ กุ้งน้อยๆ น้อยๆ มันน้อยโพดกุ้ง มันยังน้อยบ่ ฮอดเฮือนแล้วเฮ้ย ยังแล้ว มันอยู่ในไส เฮือนปานาง มันอยู่คืนนี่เด้ มันอยู่ในนี่ คำบ่ได้แล้วย่าเด้อแม่เฒ่าเด้อ เฮาสิเอาปลามาให้เด้อ ปลาส้มมา พอได้กินนะ ปลาในตู้เย็น มันค่ำแล้ว มันมืดแล้ว เอ้า ย่างก็สิบ่ ตีนก็ยังสิบ่วิดขี้ต้มล่ะ อยู่หนองหาน้ำมัน อันนั้นมัน ดินมันล่มโพด โอ้ย หอมแท้ๆ ดึงไปเลย ไป ย่างเอาถือคู่ไปให้แม่เฒ่า โอ้ ไปขึ้นภาคพู้น สิ้นก็สิพอเหี่ยพอสิ้นเนาะ แม่เฒ่าเอ้ย นี่แหละชีวิตคนเฮา เกิดมาก็ต้องดิ้นรนหากินไป ได้กะปูจักสี่ห้าโตก็ใครยังมาไข่นำแม่เฒ่า กะปูก็บ่เห็น ฮ้อน ฮ้อนดีๆ เด้อ ฮ้อนขี้ต้ม ไปชุดๆ เลยอันนะ ฮ้อนดีๆ แม่เฒ่า โอ้ย กะปูตัวเดียว ฮ้อนแม่ ฮ้อนขี้ดมออกค่ะ เออ ไปบ่ได้ละขึ้น ไป ไป เมือเอาพุ้นละ ลากแยงให้เขาซะ เมือเอาปลาส้มเฮาพุ้นละแม่เฒ่าเอ้ย อย่ามันตัวเดียวก็เอา พอดีจี่จับมองใส่เกลือแล้วก็แล้วไป ล้างซะ ไปล้าง ขึ้น ล้าง ล้าง แม่เฒ่าล้างให้เขา ปิ้น ปิ้น ล้างให้เขา สิเอาปลาส้มให้ ปลาส้มเอาหมี่ให้ผู้ละห่อ เฮาก็เหลือหน่อยหนึ่ง ไป ไปอยู่ขึ้น ให้แม่เฒ่าขึ้น ขึ้น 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 จะนอนลบ เออ ล้างอยู่หั่นเลยแม่เฒ่า ปิ้นนั่นนะ ปิ้นบัดนี้ ปิ้น ปิ้นแม่เฒ่า เออ นั่นแหละ โอ้ย ยกกัน แย่งกันจนพลิกแย่งกันยังสิบ่ไหวเลยแม่เฒ่า อ่ะ ไปล้างเขาเลย เมือเอาปลา เดิน ให้แม่เฒ่าขึ้นเลย บ่มีลูกงวก ให้แม่เฒ่าขึ้นมา ย่านเพิ่นล้ม เฮ้ย หักฮอดตู้แม่เฒ่า เอานี่ก่อน เนาะ สุดท้ายก็อยู่มาฮอดเฮือนจนได้เนาะ จักหน่อยสิเอาอันปลา ย่างเอาปลาไปให้แม่เฒ่าก่อน ปลาส้มเนาะ กับมาม่า มันมีห้าห่อพอดี ผู้ละห่อ มีน้องโตโน่ห่อหนึ่ง แล้วก็บ่าวห่อหนึ่ง แม่เฒ่าห่อหนึ่ง น้องตุ่นห่อหนึ่ง น้องแอนนาห่อหนึ่ง พอได้กินเนาะ ยังบ่ได้กินซ้ ำ แม่น้องโตโน่เฮ็ดปลาส้ม เฮ็ดอันเฮ็ดไว้เลย ว่าสิเอาให้แม่เฒ่า เฮ็ดไว้เนาะ ตัวที่เพิ่นทอดกินบ่หรือหมก แซ่บ เอามาม่าให้เพิ่นเลย มึงเถื่อ เอาไป เอาไป ซะ ผู้ละห่อ มันสิ นี่ พาไปให้แม่เฒ่าก่อน เพิ่นอาบน้ำมาจัก พาจนอยู่มาประมาณชั่วโมง ชั่วโมงครึ่ง ส้มปลา แม่เฒ่าเพิ่นไปซ่อนลูกฮวกก็บ่ได้เนาะ กระต๊อบน้อยแม่เฒ่า แม่เฒ่าเฮ็ดเอง เพิ่นหาไม้งามมาเฮ็ดเอง พอได้นั่งหลิ้นเพิ่นเนาะ พอได้นอน นอนเย็นเนาะแม่เฒ่าเนาะ อันนี้เพิ่นก็แอ้มเอง เอาเฮ็ดกิน ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้แม่เฒ่าคำแหน่เด้อ พ่อแม่พี่น้อง มาฮอดนี้บ่าวจำม่ำขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่าน ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องนะครับได้ชม ขอให้พ่อแม่เอฟซีทุกท่าน จงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดให้ได้สิ่งนั้น สมความมุ่งมั่นปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจได้ประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสตลอดปลอดภัย โอ้ กระต๊อบน้อยแม่เฒ่า พอได้นั่งเนาะแม่เฒ่าเนาะ เออ พอได้นั่ง พอได้นั่งไว้นี่ ได้นอนเย็นพร้อม พอได้นั่ง แม่เฒ่าก็เก่งเด้อ แล้วเฮ็ดได้ แค่นี้แล้ว พี่เนี่ยหาไม้ให้เจออีก พอได้ พอได้กันนั้นจริง นอนเย็น หมก หมกกันนะ หมกบ่ เออ โยมที่เอาหา ห่อเป็นอยู่บ่ เป็นน่ะ แม่เคยห่อชมแล้วปิ้ง เออ เอาปิ้ง ปิ้งกิน กินหลายๆ แม่เฒ่ากะ ปลาใจก้างนำ ครับ ปลาใหญ่ ปลาใหญ่อยู่ ฮ้อนเอาเนาะแม่เฒ่าเนาะ โอ้ย ฮ้อนเอา เฮาไปอยู่อนนามาเหือจนเต็มนี่ก็สิอาบน้ำแล้ว เอาพักผ่อนซะ เฮาก็สิขนไม้ไผ่ลงแล้วก็สิเอาล้อมาส่ง ขอบใจเด้อล้อเด้อ เฮาอยู่เฮายังพอได้เฮ็ดฮั้วสิปลูกผักนะแม่เฒ่าเอ้ย เออ พอได้เก็บกิน ปลูกก็พอได้ อันนั้นอันนี้เอามาปลูก พอฮั้วงัวบ่เข้าแล้วก็อันนั้นอันนี้มันก็เกิด พอบ่ได้ไปซื้อเพิ่น ปลูกมีข้าวค่ะ มันกินอยู่แล้ว โดย เอาอยู่ดีมีแฮงแม่เฒ่าเอ้ย ยังบ่ทันได้เมือเนาะ ถ้าขายถ่านเนาะ ขายถ่าน เอา พักผ่อนซะ ไปสอดลูกฮวกก็ได้กะปูน้อยโตเดียว โอ้ย ได้กะปูน้อยโตเดียว โอ้ บ่มี หลายมื้อแล้วฝนก็บ่ได้ตกนี่ แม่นน่ะ น้ำใช้ก็อยากหมดแล้วเนาะแม่เฒ่า โอ้ย หมดแล้ว ดีบุญหมดแล้ว หมดแล้วบ่ หมดแล้ว มีออกไปเลย อ๋อ โดย